వేములవాడ శ్రీ రాజరాజేశ్వర స్వామివారిని సిద్దిపేట జిల్లా జడ్జి సాయి రామాదేవి ఇంటర్మీడియట్ అడిషనల్ కమిషనర్ జ్యోతి దర్శించుకున్నారు. ముందుగా ఆలయ అర్చకులు స్వస్తి వేదోక్త స్వాగతం పలికారు. స్వామివారి దర్శనం అనంతరం అర్చకులు వేదోక్త ఆశీర్వచనం చేశారు. ఆలయ ఈవో వినోద్ రెడ్డి లడ్డు ప్రసాదం అందజేశారు. వారి వెంట ఏఈవోలు బ్రహ్మనగారి శ్రీనివాస్, అశోక్ కుమార్, పర్యవేక్షకులు శ్రీనివాస్ శర్మ, శ్రీకాంతాచార్యులు, ఆలయ ఇన్స్పెక్టర్ రాజేందర్, ఆలయ సిబ్బంది ఉన్నారు.